하지만 놀러 갑니다. 치약 산으로 하자. 치약 산으로 하자. 치약 산. 저희는 지금 치악산 여기 봐야 되나? 저희는 지금 치악산 구룡 카라반으로 1박 2일 캠핑을 가고 있는데요. 저희는 동탄에서 출발해서 약 1시간 30분 걸릴 것으로 예상하고 있습니다. 이제 터널 나갑니다. 준비하세요. 돈데기리리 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 돈데크마. 준비다. 가자. 배고프다. 300m 전 치악산 구룡 캠핑장에 가기 전 너무 배가 고파서 새말 토종 순댓국을 먹고 가겠습니다. 이곳은 허영만의 백반기행에 나온 곳으로 무척 기대가 됩니다요. 순댓국으로 되게 특이하대요. 순댓국이 맛있겠다. 근데 소주 먹고 싶은 거 아니야? 막 먹다가 4,000원 많아? 여기야? 와, 웨이팅 해야 되나? 자, 들어가 보겠습니다. 맛있겠다. 저희는 일반 순댓국에 장순댓국을 시켰는데요. 평소에 먹던 순댓국이랑 진짜 다르다. 색깔 봐. 맛 어때? 무슨 맛이야? 장인데 깔끔해? 된장국 맛이. 된장국 맛이야? 맛있어? 된장국 맛? 매워? 아니 순대 맛 얼마큼 들어있어? 맛있겠다. 밥에 먹어야지. 한번 넣을게요. 밥 말아 먹을 거야? 네. 밥에 말고요. 뭐야? 난 안 말아 먹지. 먹어야 돼. 맛있겠다. 한, 3. 원래 싱거우더라고. 내가 싱거웠어? 근데 왜 나? 밥 말았으니까. 맛있겠다. 근데 이거 뭐야? 껍데기랬지 아까. 껍데기 편이야? 이거 신기하게 생겼다. 새우젓도 넣고. 짜잔. 나도 이제 먹겠습니다. 맛있게 먹어. 치악산 구룡 자동차 야영장 안으로 들어가고 있습니다. 초록초록 진짜 예쁘다. 여름인가봐요, 여러분. 여름 오빠, 여름이야. 여름이 너무 더워. 여름. 에어컨. 근데 카라반에 에어컨도 있대. 일단 운전하면서 이 나무들을 감상해봐. 운전에 집중하고. 집중. 나무 진짜 예쁘다. 여름이야? 나 점 뺀 거 다시 나는 거 아니야? 점이야? 다시. 어떡하지 내 점? 근데 여기다. 구룡 야영장입니다. 잠시 후 여기 얘기해야 안내를 좀 근데 1시간 일찍 와서 어쩌지? 일단 어떡하지? 물어보자 일단. 지금 들어간 차들도 3시 체크인 아닐까? 구룡 카라반은 3시 체크인이라서 체크인인데 저희가 일찍 2시에 도착해버렸네요. 저희가 카라반이 3시 입장인데 2시에 갔더니 아직 들어갈 수 없다고 해서 빠꾸 했습니다. 빠꾸. 치악산에 벌. 치악산에 산악회 분들이 많이 오셨어요. 한잔하고 계시는데 부럽습니다. 같이 껴서 먹고 싶고요. 오빠 껴서 먹고 싶지? 맥주야. 맥주 쏙맥. 저희는 1시간 동안 시간을 때우다 들어가겠습니다. 매표소에서 예약 확인증을 보여드리니까 이 열쇠와 그리고 여기 야영지 안내도. 저희는 카라반 3번이고요. 야영장 이용 수칙이 적혀있는 종이를 주셨고요. 그리고 이 쓰레기 봉투는 현금으로 900원을 내면 구입하실 수 있습니다. 음식물 쓰레기와 일반 쓰레기 그거 2개가 있습니다. 이제 차에서 내려보겠습니다. 따라라라라. 우리는 3번. 따라라라라. 그치, 너무 입구긴 해. 근데 여기밖에 없었어. 저희가 예약을 하고 왔는데 3번밖에 남질 않아서 아쉽게도 입구 쪽에 맞게 됐어요. 근데 들어오니까 침대가 있고요. 안쪽망. TV도 있고요. 냉장고, 전자레인지, 밥통, 커피보트, 싱크대. 우와. 수저와 식기류, 접시랑 컵. 그릇도 있고요. 드라이기가 여기 숨겨 있습니다. 그리고 저희는 가위를 챙겨오긴 했는데 여기도 있네요. 그리고 설거지를 할 수 있는 세제까지. 인덕션도 마련되어 있어서 너무 좋아요. 캠핑하는 처음인데 카라반이라고 하나요? 너무 좋아요. 여기 침대가 이쪽에도 있어요. 이쪽에는 2층 침대. 여기 두 개씩 총 4개가 있고요. 짜잔.
좋다, 오빠. 여기 화장실도 마련되어 있습니다. 짜잔. 에어컨도 있어. 에어컨 어디 있지? 그리고, 에어컨. 어디? 여기. 에어컨도 있습니다. 와, 좋다. 반짝이네. 오늘은 각 침대를 사용하도록 하겠습니다. 나이스. 감사합니다. 응? 아, 허락대? 아, 그렇네. 써도 돼요? 와, 장갑도 써도 된다고 하셨습니다. 네. 네, 감사합니다. 이게 화로대를 무료로 빌릴 수 있습니다. 선착순이라고 했는데 저희가 3시에 딱 들어와서 화로대가 많이 남아있어서 득템. 와, 좋다, 좋아. 가자. 조심. 옆에 쓰레기장이 있어서 나갈 때 아까 구매한 종량제 봉투에 넣어서 이곳에 꼭 버리고 나가주시면 됩니다. 오빠 어디지? 집게도 빌려주셨어? 좋다. 여기 구급함도 있어. 와, 여기 안에 뭐 있지? 우와, 아빠. 우와, 여기 다 있어. 오빠 찍기로 찍었거든요. 네, 조심해. 마데카솔, 기피제 다 있다. 원래 기피제. 너무 좋아. 그래. 이따 그래. 가장 많이. 네, 감사합니다. 여기가 카라반 몇 번? 2번. 맨 입구에 있는 게 2번이고요. 저희는 3번. 카라반으로 들어갑니다. 그치. 여름에만 오픈된다고? 찍었죠. 아까 여기서 준 거 아저씨 예약한 게들 책받치 하시. 소고기 파티. 오빠 줄 진짜 잘 붙였다. 베리 굿. 맛있겠다. 등심. 내릴까요? 뜨거. 오빠 고기 짠하게 들어. 고기 짠. 맛있게 먹어. 안녕하세요. 와. 역시 돼지고기. 다이어트는 다음 주부터 할게요. 이거 쌈싼 거. 영상 잘 찍는 법. 빠라빰빰빰. 빠라빰빰빰. 빠라빠라빰빰빰. 빰. 소고추장 안 가지고 온 건 미안해요. 반성해요. 사과할게요. 먹을 수 없어요. 내가 다 먹을게요. 먹을 수 없습니다. 내가 다 먹을게. 와. 시럽 조직이. 붙었다, 오빠. 네. 우와. 자, 소원을 말해보세요. 전혀 아닌데? 우와. 따숩지? 네, 너무 좋아. 오빠, 우리 멍 때려볼까? 오빠, 이거 일어나서? 집에 가는 길.